다음 주에 한 번 더 하자, 와락뚜어로. 왜냐하면 이것이 어려운 게 한 번 더 만들어서 다음 주에 와락뚜어를 전체에 다듬으면서 해야 되겠어. 그렇지? 그까로. 그렇게 하고 저기 하자. 저번 주에 했던 거 하자. 그렇지? 와락을 한 번 도전 한 번 하셔야 돼요. 독창으로. 그래갖고 멋있게 올려버리자니까. 멋있게 올려버리자. 거시기가 얼마나 잘한가 보았어. 독창을 올려버려. 언제 자기 날짜 신청해갖고 한 번씩 우리 들읍시다 그렇게. 우리 저기 꽁돌이가 또 얼마나 잘하는지 한 번 봐요. 이제 라면 시작. 간다 간다니. 오오오오오오오오. 날은 간다니. 더 잘 살아라. 예에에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 . 기다리고 기다려주세요. 고마워오오오. 잊으라면 잊어 주마. 못 잊을 내가 아니다 내가 너를 잊어서 네 앞에 행복이라면 내 가슴에 멍들어도 잊어주나 아이고 대고 헛나고 성화가 났네 보거든 싫거나 안 보거든 있거나 내가 낳지 않을 말았거나 내가 너를 몰랐거나 궁금한 점 생각하니 생각 끝에 까던 한숨이요 남나주야 수심코 걱정 생각 끝에 까던 한숨이요 남나주야 수심코 차라리 내 가슴에 먼저 죽어 너를 걸 다려갈 것 보거든 싫거나 보거든 싫거나 안 보거든 있거나 안 보거든 있거나 내가 나 지루어 내가 나 지루어 내가 나 지루어 나 지러 걸 말아줄라 나 지러 걸 나 지러 걸 투박하게 만들지 나 지러 걸 나 지러 걸 나 지러 걸 나 지러 걸 말았구나 말았구나 여기가 안 되니까 다시. 네가 나 지를 말았구나. 네가 나 지를 말았구나. 내가 너를 몰랐구나. 곰곰 만져 생각하니 생각 끝에 두는 한숨이요. 한낱주야 수심 걱정 생각 끝을 하니 전혀 없어. 잘한다. 차라리 내가 먼저 죽어. 너를 하러 갈고 나은 성화가 났네. 네. 잘했어. 따라 불러야 되겠네요. 그래도 잘했어. 밤낮주야 수심 걱정 시작. 밤낮주야 수심 걱정 생각 끝을 다 가리 전혀 없어. 생각 끝을 하니 전혀 없어. 차라리 내가 먼저 죽어. 차라리 내가 먼저 죽어. 아주 좋았어. 차라리 내가 먼저 죽어. 차라리 Kayla Ž이 지구 주 orth homeland 차라리 내가 먼저 죽은 Rif 큽니다. 차라리 내낮주야 수심 걱정éisาร 차라리ier waar borderlin emphasis Association Farewell for your Wirtschaft 성화가 난 해 잘하셨어 그 다음에 이제 저기 뭐 그것을 한번 해봐 잊으라면 나 없이 시작 잊으라면 잊어주마 잊을 때가 아니다 좋아요 내가 너를 잊었어 그렇지 니 앞에 행복이라면 내 가슴이 공들어 잊어주마 내 가슴이 공들어 내 가슴이 공들어 내 가슴이 공들어 성화가 난 해 내 가슴이 공들어 내 가슴이 공흡 배고 나 너무 싸날끼엄마, 안되야. 장군님이 뭐 화냈어. 성이 났어. 성이 났어, 이별을 하려고 하니까. 막 잊으려고 하니까 무미인을 잊으려고 하니까 항우가 막 성질 났어. 오늘은 구르모님께서 한번 해보시지요. 수고 많으셨습니다. 소리를 너무들 오늘 이쁘게 하셔서 제가 좀, 그럴까? 그래서 즐거웠어. 너무 이쁘게 하셔서 내가 아주 즐거웠어. 고맙습니다. 다음 영상에서 만나요.